โบราณเพิ่นว่าไว้ อยากเถิงไวกะให้ไปซ้าๆ อยากเถิงซ้ากะให้แล่นไวๆ คนเฮานี่มีดีคนถ้า อย่าสุติพุ้นพี้ เวรสิเคี่ยวกอบเอา ควรที่ได้หมายเพิ่งดอกตนเอง มัวหันใจฮ่วมไผบ่มีได้ ของเพิ่นแพงอย่าเข้าใกล้ ได้โชคแล้วอย่าเมามัว ขอเจริญพรออกตนญาติโยมท่านผู้ฟังรายการแผนที่ธรรมะ ธรรมะเพื่อชีวิต กะมีโอกาสมาพบพ้อกับออกตนญาติโยมคือเก่า อาตมาภาพเจ้าคุณพระเทพวราจารย์ เจ้าคณะจังหวัดอุบลราชธานี เจ้าอาวาสวัดมณีวนาราม วัดป่าน้อย ตำบลในเมือง อำเภอเมือง จังหวัดอุบลราชธานี กะมาพบมาพ้อ มาเว้ามาจา นำสิ่งละอันพะละน้อยมาต้อนมาฝากออกตนญาติโยม มื้อนี้กะเป็นมื้อสบายสบายอีกมื้อหนึ่ง สำหรับชีวิตของพวกเฮาคือเก่าล่ะเนาะ ออกตนญาติโยม มีโอกาสดี หน้าที่ทองของชีวิต ตื่นแต่เดิก ลุกตั้งแต่เช้า กะมาประกอบภารกิจเวียกงานของชีวิตเนาะ การดำรงตนปฏิบัติโตทุกสิ่งทุกอย่าง กะขอให้เป็นไปด้วยดีกะแล้วกัน เซื่อบูฮำบูฮานเพิ่นนั่นละ ออกตนญาติโยมเอ้ย เพิ่นตัก เพิ่นเตือน เพิ่นบอก เพิ่นสอน เพิ่นให้ข้อคิดแก่ชีวิตของพวกเฮาไว้เนาะ ตื่นเดิกมันกะได้เวียกหลาย ตื่นสวยมันกะได้เวียกน้อย ให้ตื่นเดิกคือกา ให้หากินดอมไก่ วิถีชีวิตของความเป็นผู้เป็นคน เกิดมาเป็นคนก็ต้องสร้างตนให้มีดี เกิดมาทั้งทีก็ต้องทำดีไว้กับตัวกับตน จั่งซั้นเด้ เฮ็ดคุณงามความดีไว้ สร้างบุญญาบารมีไว้ แนวใดมันดีมันงาม พากันเฮ็ด พากันทำ พากันสร้างกันแปลงเอาเนาะ บ่ได้ดีอีหยังกะให้มันได้สามดีเด้อ คิดดี พูดดี ทำดี จั่งซั้นล่ะเนาะ คิดดีแล้วเย็น คิดเป็นแล้วสบาย พูดดีแล้วเย็น พูดเป็นแล้วสบาย ทำดีแล้วเย็น ทำเป็นแล้วสบาย จั่งซั้นล่ะ เซื่อบูฮำบูฮานเพิ่นนั่นล่ะ ญาติโยมเนาะ ตื่นเดิกลุกเช้า นึ่งข้าวใส่ 10 ตักบาตรหยาดน้ำ ยิ้มแย้มแจ่มใสกันสู่ผู้สู่คนเด้ โบร่ำโบราณเพิ่นเว้าไว้เนาะ อยากเถิงไวกะให้ไปซ้าๆ อยากเถิงซ้ากะให้แล่นไวๆ คนเฮานี่มีดีคนถ้า อย่าสุติพุ้นพี้ เวรสิเคี่ยวกอบเอา ควรที่ได้หมายเปิงตนเอง มัวหันใจฮ่วมไผบ่มีได้ ของเพิ่นแพงกะอย่าสู่เข้าใกล้ ได้โชคแล้วกะอย่าสู่เมามัว จั่งซั้นล่ะเนาะ ทักทายครอบครัวแผนที่ธรรมะเฮา ทางจังหวัดร้อยเอ็ดเนาะ 94.0 เนาะ มื้อนี้เนาะ ท่านผู้อำนวยการ ท่าน ผอ. วัชรินทร์ สุขเกษมเนาะ ญาติโยมสู่ผู้สู่คน ทักทาย ญาติโยมทุกผู้ทุกคนเด้อ มื้อนี้คุณทองมี ขันสารัตน์เนาะ เพิ่นเข้ามาทักทาย คุณนิพนธ์ TKO เพิ่นเข้ามาทักทายอนุโมทนาสาธุ ขอบคุณน้ำจิตน้ำใจของออกตนญาติโยมผู้ที่เข้ามาทักทายกันเนาะ วันสบายๆ เนาะ มื้อนี้ก็ถือว่าเป็นวันหยุด เป็นวันอาทิตย์เนาะ เป็นวันหยุดสุดสัปดาห์ และญาติโยมทุกผู้ทุกคนเนาะ เฮาก็ได้มีวันหยุดอีกวันหนึ่งจั่งซั้นล่ะเนาะ พอมีวันหยุดก็อยู่กับบ้าน อยู่กับเฮือน อยู่กับครอบครัวจั่งซั้นล่ะเนาะ ใช้ชีวิตสบายสบาย มีความสุขกันไป ญาติโยมทุกผู้ทุกคน คนเฮาถ้าฮู้จักในการมีความสุข ฮู้จักในการดำเนินชีวิต ปฏิบัติรักษากระตนกระโตของเจ้าของให้มันเป็นไปด้วยดีแล้ว มันก็มีความดีแม่นบ่ล่ะ สิ่งที่เป็นหลักธรรมคำสอนในทางพระพุทธศาสนา แนวหนึ่งที่สำคัญ องค์สมเด็จพระสัมมาสัมพุทธเจ้าเพิ่นตรัสไว้ ญาติโยมทุกผู้ทุกคนเนาะ ทานัญจะ ไวยาวัจฉัญจะ อัตถจริยา จะ ยา อิธะ สมานัตตตา จะ ธัมเมสุ ตัตถะ ตัตถะ ยถาระหัง เอเต โข สังคหา โลเก รัตถัสสานีวะ ญายโต เนี่ย พระไตรปิฎกอยู่ที่เล่มที่ 21 เนาะ ออกตนญาติโยมทุกผู้ทุกคน ที่พระพุทธเจ้าเพิ่นตรัสไว้ เนี่ย เพิ่นบอกว่า อุบายสำหรับสงเคราะห์คือยึดเหนี่ยวใจกันและกันไว้ มีอยู่สี่ประการนี้ ก็คือ ทานได้แก่การแจกการให้ ไวยาวัจจะได้แก่ถ้อยคำอันดูดดื่มจับใจ อัตถจริยาได้แก่การประพฤติประโยชน์แก่กันและกัน สมานัตตตาได้แก่ความเป็นผู้มีความเสมอในธรรมนั้นๆ ตามสมควร ก็ย่อมเหนี่ยวรั้งคนทั้งหลายในโลกให้รวมโตกันอยู่ได้ คือจั่งกับเพลารถเหนี่ยวรั้งล้อรถที่กำลังแล่นไปให้อยู่ได้ จั่งใดก็จั่งซั้นเด้หั่นน่ะ ญาติโยมทุกผู้ทุกคนเนาะ ธรรมะทั้งสี่ประการนี้เนี่ย ถือว่าเป็นสิ่งที่มันยึดเหนี่ยวน้ำจิตน้ำใจของกันและกันไว้ได้ เพิ่นเอิ้นว่าเป็นสังคหธรรมเนี่ยเนาะ สังคหธรรมก็ได้แก่นี่แหละ นี่ ทาน การแจกการให้เนี่ยล่ะ อาจสิแยกได้เป็นสองประเภท ก็มีทั้งปาฏิปุคคลิกทาน ให้โดยเจาะจงใจอย่างหนึ่ง กับอีกอย่างหนึ่งก็คือ สาธารณทาน ให้ทั่วไปบ่เจาะจงอย่างหนึ่งนี่ล่ะ อันนี้ก็สิเห็นตัวอย่างได้ อย่างเช่น บิดามารดา ผู้ฮักบุตรของตน อุปถัมภ์บำรุงบุตรธิดาด้วยการให้อาหาร เครื่องนุ่งห่ม ให้ขนม ให้ของเล่นชนิดต่างๆ เป็นต้นแก่บุตรธิดา ในขณะที่เขายังเยาว์วัย พอเติบใหญ่ขึ้นก็ให้ทรัพย์สมบัติ ให้บ้านเฮือน ให้กิจการ ตลอดจนให้มรดกเป็นต้นแก่พวกเขา หรือว่าอย่างเจ้านายให้ของกินของใช้แก่ลูกน้องญาติมิตร ให้ของกินแก่กันและกันเนี่ย จั่งซี้เนี่ย เพิ่นเอิ้นว่าปาฏิปุคคลิกทาน ให้โดยเจาะจง เป็นการให้เพื่ออนุเคราะห์กัน แม้เมื่อบุตรธิดานั้นเจริญวัยขึ้นแล้ว ก็ได้ให้อาหาร ให้ข้าว ให้น้ำ ให้เสื้อผ้า หรือว่าให้เงินทองแก่บิดามารดาของตน ตลอดจนดูแลปรนนิบัติเลี้ยงดูเพิ่นให้อยู่เป็นสุข อันนี้ก็เป็นการตอบแทนพระคุณ จั่งซี้เนี่ย เพิ่นเอิ้นว่าปาฏิปุคคลิกทาน ให้โดยเจาะจง เป็นการให้เพื่อบูชาคุณ ส่วนการที่บุคคลผู้มีทรัพย์มีสมบัติและก็มีน้ำใจ คิดสิเอื้อเฟื้อเกื้อกูลแก่บุคคลทั่วๆ ไป จึงได้สร้างถนนหนทาง ขุดน้ำบ่อ ก่อศาลา เพื่อความสะดวกจั่งซั้นนา ปลูกกกไม้ให้ฮ่มเงาไว้เพื่อเป็นที่พักอาศัย สร้างโรงหมอโรงบาล จัดซื้ออุปกรณ์การแพทย์การหมอจั่งซั้นนา อันนี้ก็เอิ้นว่าสาธารณทานเนาะ ญาติโยม ก็คือให้โดยบ่เจาะจงจั่งซี้ล่ะเนาะ เนี่ย การให้ทั้งสองอย่างนี้ก็ย่อมสิเป็นเครื่องยึดเหนี่ยวใจของผู้รับไว้ได้อย่างแน่นแฟ้น ก็คือสามารถผูกใจผู้รับไว้ได้ ทั้งสิได้รับความนับถือและก็ความนิยมยอหย่องสรรเสริญจากบุคคลทั่วๆ ไปนำ บิดามารดาผู้ทอดถิ่มบุตรธิดาของตน บ่เคยดูแลเอาใจใส่ บ่ได้เลี้ยงดูเขามาตั้งแต่เยาว์วัย จั่งใดล่ะสิได้รับความฮักความนับถือจากบุตรธิดาเหล่านั้น นี่ล่ะ ผู้เป็นผู้บังคับบัญชาหัวหน้าเจ้านาย ผู้ใจคอคับแคบ บ่เคยเอื้ออาทร บ่เคยเอื้อเฟื้ออิหยังให้แก่ลูกน้องของตน สิได้รับความฮักความนับถือจากลูกน้องได้จั่งใดกัน นี่ล่ะ มิตรสหายผู้เห็นแก่ได้ คิดแต่สิเอารัดเอาเปรียบนะ สหายของตน จั่งซั้นนะ จั่งซี้แล้ว มันสิเหลือมิตร เหลือสหาย เหลือเสี่ยวฮักให้คบได้จักกี่คน เขาก็สิพากันหนีหน้าไปเบิด จั่งซั้นล่ะ เห็นบ่ล่ะ ญาติโยมซุผู้ซุคน และก็ผู้ที่มีทรัพย์สมบัติเหลือกินเหลือใช้ ซึ่งสามารถเฉลี่ยเจือจุนผู้อื่นได้ แต่ก็บ่เคยสงเคราะห์อนุเคราะห์แก่ผู้ใด บ่เคยซ่อยเหลือบุญกุศลอิหยังเลย มีแต่สิเก็บ มีแต่สิคอยรับอย่างเดียว จั่งซี้แล้ว สิได้รับความฮักความนับถือจากผู้ใดกัน จั่งซั้นนะ การแจกจ่ายการให้เท่านั้นเด้ มันจึงสิสามารถผูกใจคนไว้ได้ และก็สิได้รับความฮักความนับถือจากคนทั่วไปนำ จั่งซี้ เนี่ย เห็นบ่ล่ะ แต่ถ้านั่นจะ ไวยาวัจจัญจะ นี่ ญาติโยมซุผู้ซุคน เดี๋ยวคุณนิพนธ์ ทีเคโอ เข้าไปทางมุกดาหาร แจ้งเพิ่นว่าให้มาทางร้อยเอ็ดเด้อ ให้มาทางร้อยเอ็ด คุณไพบูลย์ FM ก็คือกันเด้อ ลองเข้าไปทางเฟซบุ๊กมุกดาหาร ไปบอกเพิ่นว่าให้เข้ามาทางร้อยเอ็ด เพราะว่ามื้อนี้ สวท มุกดาหาร สวท อำนาจเจริญ ทั้งสองหม่อง ระบบโทรศัพท์ใช้บ่ได้ทั้งสองหม่อง เข้าไปแจ้งเพิ่นให้แหน่เด้อ โยมไพบูลย์ FM คุณนิพนธ์ ทีเคโอ เข้าไปแจ้งให้เพิ่นแหน่ เข้ามาทางร้อยเอ็ด มื้อนี้โทรศัพท์นี่ใช้ได้เฉพาะร้อยเอ็ด จึงว่ามีปัญหาขัดข้อง ทางผู้ที่รับคลื่นรับสัญญาณ ทางนครพนมเพิ่นก็ โอ้ นี่รับคลื่นรับสัญญาณบ่ได้ ทางสุรินทร์เพิ่นก็รับคลื่นรับสัญญาณบ่ได้ เนี่ย ย้อนว่าระบบโทรศัพท์ของสอง สวท เพิ่นมีปัญหา โยมไพบูลย์ FM ลองเข้าไปแจ้งเพิ่นให้แหน่เด้อ โยมเพิ่นเข้าไปทางเฟซบุ๊ก เข้าไปแจ้งเด้อ เข้าไปแจ้ง โยมไพบูลย์ โยมนิพนธ์ ทีเคโอ เข้าไปแจ้งให้แหน่ เพิ่นสิได้อ่าน นี่แหละ ญาติโยมซุผู้ซุคน เห็นบ่ล่ะ เนี่ย จัดรายการสดๆ เนี่ย อยู่มื้อนี้มีเฉพาะร้อยเอ็ดเด้เนี่ย มื้อนี้บ่มีเฉพาะร้อยเอ็ดอีหลีเด้อ ต้องขอบคุณท่านวัชรินทร์ สุขเกษมเด้อ มื้อนี้ เพราะว่าระบบโทรศัพท์ของไอ้ สวท อำนาจกับ สวท มุกดาหาร ขัดข้องทั้งสองหม่องเลย ขัดข้องทั้งสองหม่อง เนี่ย อันนี้ก็เป็นเรื่องของระบบเทคนิค ญาติโยมซุผู้ซุคนเนาะ แต่ว่าท่านเจ้าคุณยังจัดรายการได้กับญาติกับโยมอยู่จั่งซั้นล่ะ ต่อไปมาบัดนี้ เรื่องของทาน เรื่องของทานแล้วเนาะ ก็ยังมีสิ่งที่มันผูกมัดจิตใจอีกก็คือ ไวยาวัจจะเนี่ย ไวยาวัจจะนี่ก็ได้แก่ถ้อยคำอันดูดดื่มจับใจนี่ล่ะ อาจสิแยกได้เป็นสองประเภทเนี่ย ก็คือปิยวาจา ถ้อยคำที่อ่อนหวาน เฮ็ดให้ผู้ฟังจับใจ เฮ็ดให้ผู้ฟังฮักนับถือจั่งซั้นล่ะ และก็อัตถสัญหิตา ถ้อยคำที่เป็นประโยชน์แก่ผู้ฟัง เฮ็ดให้ผู้ฟังได้รับประโยชน์จากการฟังถ้อยคำนั้น ประเภทหนึ่ง ถ้อยคำหรือว่าคำเว้าทั้งสองประเภทนี้ ผู้ใดเข้าใจเว้า เข้าใจใช้ให้ถืกกาลเทศะ ให้ถืกกับโตบุคคล บุคคลผู้นั้นก็ย่อมสิยึดเหนี่ยวจิตใจหรือว่าผูกใจผู้ฟังนั้นไว้ได้ เป็นต้นว่าบิดามารดาเว้าจากับบุตรธิดา ด้วยถ้อยคำอันอ่อนหวานไพเราะเป็นตาฟัง คำนั้นก็ย่อมจับใจบุตรธิดาตลอดไป เฮ็ดให้เกิดความฮักความนับถือในบิดามารดา จั่งซั้นนะ เต็มหัวใจ บุตรธิดา ถ้าแม่นว่าฮู้จักเว้าจากับพ่อกับแม่ ด้วยถ้อยคำที่อ่อนหวานไพเราะเหมาะสม ก็ย่อมเป็นที่ฮักที่พอใจของบิดามารดา เฮ็ดให้บิดามารดาฮักและก็เอ็นดูขึ้นเป็นทวีตรีคูณ เพิ่นผู้เป็นใหญ่ในหมู่ในคณะ ถ้าแม่นฮู้จักการปฏิสันถารเว้าจาทักทายผู้ไปมาหาสู่ ด้วยถ้อยคำที่เป็นตาฟัง ด้วยใบหน้าที่ยิ้มแย้ม ก็ย่อมเฮ็ดให้ตนเป็นที่ฮักของคนทั้งหลาย แม้หากว่าถ้อยคำที่ไพเราะจับใจนั้น สิพึงมีสาระแก่นสาร เป็นคำมีประโยชน์ อย่างเช่นเป็นคำแนะนำ หรือว่าคำเตือนสติเตือนใจ ก็ย่อมสิประทับใจของผู้ฟังตลอดไป ตลอดกาลนานเนี่ย ถ้อยคำที่ดูดดื่มจับใจก็ย่อมสามารถผูกใจคนไว้ได้ จั่งซี้ล่ะเนาะ โยมสุดา จันหอม ก็เข้ามาทางร้อยเอ็ดแล้ว เข้าไปแจ้งเพิ่นทาง สวท อำนาจเจริญกับมุกดาหารเนี่ยเด้อ โยมอันเอื้อมการเข้าไปแจ้งเพิ่นเนี่ยเด้อ โยมอันเอื้อมการก็เข้าไปแจ้งทาง สวท มุกดาหารกับอำนาจเจริญว่าให้เพิ่นเข้ามารับสัญญาณจากร้อยเอ็ดเด้อ นี่ล่ะ โอ้ ดี เพราะว่าทั้งมุกดาหารทั้งอำนาจเจริญ มื้อนี้ขัดข้องโทรศัพท์ของเพิ่น โทรไปแล้วมันบ่มีผู้ใดรับสาย โยมปิยธิดาก็เข้าไปแจ้ง โอ้ เหรอ เข้าไปแจ้งเพิ่นแน่ เข้าไปแจ้ง โยมอันเอื้อมการเข้าไปแจ้งทางเฟซบุ๊กเพิ่นแน่ๆ เด้อ โยมสุดา จันหอมพร้อมเด้อ มื้อนี้มาร้อยเอ็ด มื้อนี้โทรศัพท์ของอำนาจกับของมุกใช้บ่ได้ จึงว่าได้อาศัยร้อยเอ็ดเด้อ คุณโยมอันเอื้อมการเข้าไปแจ้งเพิ่นแน่ เข้าไปแจ้งทางเฟซบุ๊ก เอิ้นพี่น้อง เอิ้นพี่น้องมาฟังทางร้อยเอ็ดได้มื้อนี้ เอา เอิ้นพี่น้องมาฟังทางร้อยเอ็ดได้ เอาเลย เอาลองใช้เทคโนโลยีเบิ่งนี่เนาะ เอิ้นพี่น้องทางมุกดาหาร เอิ้นพี่น้องทางอำนาจเจริญมาฟังทางร้อยเอ็ดเบิ่ง เข้ามาเลาะร้อยเอ็ดเบิ่ง เบิ่งสิมีครอบครัวแผนที่ธรรมะเบิ่ง ลองใช้ โยมอันเอื้อมการลองเข้าไปแจ้งเบิ่งแหละ เดี๋ยวขออภัยจากญาติจากโยมเด้อ เดี๋ยวแป๊บหนึ่งเด้อ ให้ญาติให้โยมเพิ่นเข้าไปแจ้ง เพราะว่าระบบโทรศัพท์ของ สวท มุกดาหารกับอำนาจเจริญ ซึ่งเป็นเครือข่ายใหญ่นั่น เข้าบ่ได้อะนะ เข้าบ่ได้ เดี๋ยวเข้ามาทางร้อยเอ็ด เข้ามาทางร้อยเอ็ดเด้อ โยมเข้าไปแจ้ง เข้าไปแจ้งให้แน่ เข้าไปแจ้งให้แน่ อันนั้นเดี๋ยวล่ะ เริ่มมา โยมสุดา จันหอมก็เข้าไปแจ้ง เอา เริ่มเข้ามาแล้ว เริ่มเข้ามาแล้ว เอา นี่แหละ ไปฟัง สวท ร้อยเอ็ด โอ้ ถูกต้อง ถูกต้อง เอา มาฟังทาง สวท ร้อยเอ็ดเด้อ บอกเพิ่น บอกเพิ่น โอ้ โยมอันเอื้อมการ สุดยอด สุดยอด นี่แหละ เข้าไปแล้ว เนี่ย เริ่มเข้าไปแจ้งแล้ว มาทางร้อยเอ็ดนะ มาทางร้อยเอ็ด มื้อนี้ก็เข้ามาทางร้อยเอ็ดได้ เอา นั่น เห็นบ่ล่ะ นี่คือความทันสมัย เพิ่นไปแจ้ง เอา เข้ามาทางร้อยเอ็ด บอกมาฟัง ไปฟังจาก สวท ร้อยเอ็ด ว่าซั่นเด้อ โอ้ย นั่น ขอบคุณคุณอัน โยมอันเอื้อมการเด้อ ขอบคุณ ขอบคุณ โอ้ ไปแจ้งแล้ว ไปแจ้งทางอำนาจเจริญนำเด้อ ไปแจ้งทางอำนาจเจริญนำ โอ้ย จั่งแม่น ไปแจ้งแล้ว เพิ่นว่า โอ้ย นั่น ไปแจ้งแล้ว เห็นบ่ล่ะ ความทันสมัย เอาเบิ่ง แจ้งแล้วสิมีผู้ถามมา จักพากันได้อ่านคอมเมนต์หรือบ่เนาะ ญาติโยมทุกผู้ทุกคน นี่ อันนี้ก็คือความทันสมัย ญาติโยมเนาะ สังคหธรรมต่อมาบัดนี้ มาเว้าธรรมะเฮาดีกว่าบัดนี้ ตามมาหรือบ่ตามมาก็ซ่างแล้ว เนี่ย อยากฟังหรือบ่อยากฟังก็บ่เป็นหยัง แม่นบ่ล่ะ ญาติโยม ท่านเจ้าคุณมีหน้าที่ในการเว้าการจา อัตตจริยาก็คือการประพฤติประโยชน์ให้แก่กันและกัน นี่ล่ะ อันนี้มันก็แยกออกเป็นไวยาวัจจะ นะ หมายถึงซ่อยเหลือเกื้อกูลซึ่งกันและกันในกิจจังการต่างๆ ของผู้อื่นให้ลุล่วงไปด้วยดี และก็ยังมีธรรมสมาทัปปนา หมายถึงการซ่อยเหลือการชักนำให้ทำความดีประการต่างๆ เนี่ย เห็นบ่ เริ่มตามมาแล้ว คุณกรสวยเริ่มตามมาแล้ว โอ้ย สาธุ คุณนิพนธ์ TKO ไปแจ้งแล้ว บอกว่าทุกท่านที่เข้าไปทักทายรายการแผนที่ธรรมะ เนื่องจากมุกดาหารอำนาจสัญญาณมีปัญหา เรียนเชิญเข้าไป สวท ร้อยเอ็ดครับ โอ้ย ถูกต้องแม่ คือเก่งแต่ โอ้ย ยอม ญาติโยมยอมเลย ยอมเลย ต้องขอบคุณ ขอบคุณ เนี่ยละ มา เข้ามาทางร้อยเอ็ดลองเบิ่ง มื้อนี้เข้ามาทางร้อยเอ็ด เพราะว่าคลื่นของ สวท มุกดาหาร อำนาจเจริญ เพิ่นมีปัญหาพร้อมกัน เนี่ย ญาติโยมสู่ผู้สู่คน ต่อมาบัดนี้ บิดามารดามีน้ำใจซ่อยเหลือทำธุระให้แก่บุตรธิดาในเรื่องต่างๆ อย่างเช่นเรื่องอาหาร ที่อยู่อาศัย การศึกษาเล่าเรียน ตลอดถึงหน้าที่การงานเนี่ย บุตรธิดาก็มีน้ำใจซ่อยเหลือทำธุระให้แก่บิดามารดาในเวียกงานต่างๆ ภายในบ้าน ในที่ทำงาน รวมทั้งในการเป็นหูเป็นตาแทนบิดามารดา จั่งซี้นะ ก็ย่อมสิเป็นที่ฮัก เป็นที่ไว้เนื้อเชื่อใจของกันและกัน ก็คือบุตรธิดาก็ฮักและก็ไว้วางใจบิดามารดา แม้มารดาบิดาก็เป็นที่ฮักที่ไว้วางใจบุตรธิดาผู้ประพฤติจั่งซี้ นี่ล่ะ หรือว่าอย่างผู้บังคับบัญชาเจ้านาย แม่นบ่ รับเป็นธุระซ่อยเหลือลูกน้อง อย่างเช่น ซุบเลี้ยงสนับสนุนให้มีตำแหน่งหน้าที่สูงขึ้น หรือว่ายกย่องให้ปรากฏในหมู่พวก หรือว่าในชุมชน ก็ย่อมสิเป็นที่ฮักนับถือของเขา โดยฐานว่าเป็นผู้มีบุญคุณแก่ตน ฝ่ายลูกน้องล่ะบาดนี้ เมื่อเอาภาระธุระซ่อยเหลือเจ้านายด้วยน้ำใจ อย่างเช่นตั้งใจปฏิบัติหน้าที่ที่ได้รับมอบหมายด้วยดี บ่ให้ขาดตกบกพร่องเสียหาย เฮ็ดโตให้เป็นที่เชื่อถือและก็ไว้ใจในทุกเรื่อง ก็ย่อมสิเป็นที่ฮักที่ชอบใจของเพิ่น สำหรับมิตรสหายเด้บาดนี้ สำหรับมิตรสหาย เมื่อต่างฝ่ายต่างก็ซ่อยเหลือเกื้อกูลกันในยามสุขในยามทุกข์ โดยบ่เห็นแก่ความเหนื่อยยาก หรือว่าเห็นแก่ได้ มีน้ำใจซ่อยเหลือกันด้วยกำลังกายบ้าง ด้วยกำลังความคิดบ้าง ด้วยกำลังทรัพย์บ้าง มีไมตรีต่อกันและกัน มันก็สิสนิทแน่นแฟ้นยิ่งขึ้น แม้ญาติกับญาติก็คือกัน ถ้าต่างฝ่ายต่างมีน้ำใจต่อกัน ซ่อยเหลือกันและกัน ฉันญาติฉันมิตร มันก็สนิทสนมซ่อยเหลือเกื้อกูลกัน นี่ล่ะ มันก็เป็นเหตุผูกใจสมัครสมานสามัคคี นั่น เห็นบ่ล่ะ โยมสมปองจารุจิตเขาไปแจ้ง นั่น โอ้ย นี่เขามาทักทายทั้งร้อยเอ็ดแล้ว เห็นบ่ล่ะ นั่น เคลื่อนมาทั้งร้อยเอ็ดแล้ว เก่งหลาย เก่งหลาย เอา ไปแจ้งเพิ่น ไปแจ้งเพิ่นทั้งออนไลน์เด้อ บอกว่าให้เขามารับคลื่น รับสัญญาณทั้งร้อยเอ็ดเด้อ มื้อนี้เด้อ โอ้ ต้องขอบคุณทั้งร้อยเอ็ด มื้อนี้ ร้อยเอ็ดสมบูรณ์มื้อนี้เนาะ โอ้ยเนาะ เห็นบ่ล่ะ โยมสมปองจารุจิตเข้าไป เนี่ย เข้าไปรายงานได้ ไปรายงาน ไปเอิ้นพี่เอิ้นน้องมา มาเยี่ยมทั้งร้อยเอ็ดเด้อมื้อนี้เด้อ มุกดาหารนี่เจ๊งมื้อนี้เนาะ อำนาจเจริญก็เจ๊งทั้งสองเลยมื้อนี้เนาะ โอ้ยเนาะ เป็นเครือข่ายใหญ่พร้อมเด้นี่ เป็นเครือข่ายใหญ่ พอระบบโทรศัพท์เจ๊งแล้วเข้ามา นั่น โยมปิยธิดาก็เข้ามา ไปแจ้ง ไปเอิ้นพี่เอิ้นน้องมาเยี่ยมร้อยเอ็ดเด้อมื้อนี้เด้อ มาเยี่ยมร้อยเอ็ดมื้อนี้ มา ไปเอิ้นพี่เอิ้นน้องมาเยี่ยมร้อยเอ็ด เชิญชวนมา นั่น โยมชัยสา ดวงมูล เอา สาธุ เอา ไปเอิ้นพี่เอิ้นน้องมา มื้อนี้มาเยี่ยมร้อยเอ็ดมื้อนี้ สาธุ โอ้ย มาเยี่ยมทั้งร้อยเอ็ด มา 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 มาเยี่ยมทั้งร้อยเอ็ดบ้างเนาะ มา มีบ้านมีเฮือนหลายหลัง มื้อนี้มาเยี่ยมทั้งร้อยเอ็ดนี่ มาหลายท่านแล้ว โยมปิยธิดา คนมาจากดินสาวถิ่นผู้ไท คุณชัยสา ดวงมูลเนาะ ท่านเจ้าคุณบ่ได้หยุดจัดรายการ แต่ว่าระบบโทรศัพท์ทางสถานีของมุกของอำนาจขัดข้อง เป็นเหตุให้รายการเสียหายเลยเด้มื้อนี้ เป็น เอาเอิ้นมา ปานนั้นยังมีคนไปฟังอยู่เด้ ยังมีหน่วยตาไปอยู่ เอิ้นมา เอิ้นมา คุณสุดใจ สุขสาย เข้ามาทางร้อยเอ็ดแล้ว บอกเพิ่นเด้อ บอกว่าระบบโทรศัพท์ของอำนาจเจริญกับมุกดาหารใช้บ่ได้ทั้งสองสถานีเลยมื้อนี้ โยมสุดใจ สุขสายนั่น โยมสุดใจ สุขสายก็มาทักทายทั้งร้อยเอ็ดแล้ว NBT ทีวีอีสาน โอ้ แม่นบ่ล่ะ มื้อนี้ได้อาศัยร้อยเอ็ดเด้อ ท่าน ผอ.วัชรินทร์ สุขเกษม ขอบคุณหลายๆ อ้าว นั่น เห็นบ่ล่ะ เข้ามาทักทาย เข้ามาทักทายแล้ว โยมสุดใจ สุขสาย เข้ามาทักทาย แจ้งเพิ่น เพราะว่าระบบโทรศัพท์ต้องประคับประคอง ในยามหน้าฝนนี่ โทรศัพท์นี่ ท่านเจ้าคุณห่วงที่สุดก็คือในยามหน้าฝน เพราะว่าระบบโทรศัพท์ของอำนาจเจริญกับมุกดาหารนี่ ยามหน้าฝนนี่ สิมีปัญหาโลดน่ะนะ โยมปิยธิดาบอกว่า สวท.มุกดาหารรับฟังบ่ได้ทั้งสองทาง วิทยุฟังบ่ได้ เฟซบุ๊กก็เข้าบ่ได้นั่น โทรศัพท์เพิ่นมีปัญหา หรือว่าอาจสิเป็นฝนตกเนี่ย ถ้าฝนตกแล้วมีปัญหาโลดเด้อ โยมปิยธิดา มื้อนี้มาร้อยเอ็ด มื้อนี้มาร้อยเอ็ด โอ้ย จึงว่าต้องขออภัยทั้งสุรินทร์นำเด้อ มื้อนี้ทั้งนครพนมพร้อม เพราะว่าแจ้งติดต่อกันบ่ได้ โยมสุดใจ สุขสาย จั่งใด แจ้งทั้งสุรินทร์เพิ่นแหน่เด้อ ให้เข้ามาทั้งร้อยเอ็ดได้เนาะ นั่น เห็นบ่ล่ะ มาแล้ว เริ่มมาแล้ว เริ่มมาแล้ว เอิ้นพี่เอิ้นน้องมา มาเยี่ยมทั้งร้อยเอ็ดมื้อนี้ นั่น เห็นบ่ เพิ่มจากบ่มีหน่วยตามา 15 หน่วยตาแล้ว โอ้ จั่งแม่นคักเนาะ เอาเข้ามา นี่ล่ะ นี่คือความทันสมัย ญาติโยมทุกผู้ทุกคน มาเยี่ยมมายามทั้งร้อยเอ็ดเนาะ มื้อนี้เนาะ เรื่องของธรรมะต่อไป ญาติโยมทุกผู้ทุกคนเนาะ เรื่องอัตถจริยา การประพฤติประโยชน์แก่กันและกัน จั่งซั้นล่ะ ถ้าแม่นว่าขาดแล้วนี่ มันก็สิต่างคนต่างอยู่ ต่างคนต่างไปเด้ แบบโตไผโตมัน ร่วมกันบ่ได้ ใช้กันก็บ่สนิทเด้ ถ้าแม่นมันแตกกันแล้วเนาะ แม้เป็นญาติใกล้ชิดทางสายเลือด ขนาดเอิ้นว่าเป็นพี่เป็นน้องกัน แต่ว่าถ้าแม่นว่าถ้าห่างกันเนี่ย ทางความเอื้อเฟื้อเกื้อกูลแล้ว ย่อมสิสู้ญาติห่างๆ หรือว่าคนอื่นผู้เอาธุระกันบ่ได้นี่ล่ะ จึงว่าหลักของสังคหวัตถุธรรมเนี่ย ญาติโยมสู่ผู้สู่คน จึงเป็นหลักที่มีความสำคัญ มันยึดเหนี่ยว มันเป็นน็อตเนี่ย เป็นสิ่งที่ยึดเหนี่ยวจิตใจของกันและกันไว้ได้ และก็อีกตัวหนึ่งก็คือสมานัตตตาเนี่ย ความเป็นผู้สม่ำเสมอในธรรมนั้นๆ ตามสมควร ก็คือว่าเป็นผู้วางตัวเสมอต้นเสมอปลาย บ่มีอาการขึ้นขึ้นลงลง เป็นผู้วางตัวได้เหมาะสมกับที่โตเป็น ทั้งเหมาะแก่วัย เหมาะแก่เพศภาวะของตนนี่ล่ะ มันมีอุปมา อุปมาคือจั่งกับคนแสดงละคร แสดงภาพยนตร์นะ หรือว่าแสดงลิเกหมอลำจั่งซั้นนะ ถ้าแม่นว่าเขาแสดงได้เหมาะสมกับบทบาทที่กำหนดให้แสดง ก็ย่อมสิได้ชื่อว่าเป็นนักแสดงที่ดี เขาก็พร้อมมอบรางวัลให้ แม่นบ่ล่ะ นี่ล่ะ อันนี้ก็คือผู้ทำโตได้เหมาะสม ญาติโยมสู่ผู้สู่คนเนาะ นี่ล่ะคือสมานัตตตา บุคคลผู้วางโตได้เหมาะสม ซึ่งเป็นเหตุให้ได้รับความฮักความนับถือจากคนทั่วไป ยกตัวอย่างเนาะ อย่างเช่น บุคคลผู้มีวัยอ่อนกว่า แต่ว่าเป็นผู้มีอำนาจ มีฐานะ ตำแหน่งยศศักดิ์สูงกว่า หรือว่ามีทรัพย์สมบัติหลายกว่าญาติและก็มิตรสหาย ซึ่งมีอายุแก่กว่าตน ก็บ่ทำอหังการทะนงตน บ่เหยียดหยาม บ่ดูถูกดูแคลนบุคคลเหล่านั้น ทำนองไปยกตนข่มเพิ่นจั่งซั้นนะ แต่ว่าแสดงออกซึ่งความนับถือ ทำการอ่อนน้อมกราบไหว้เพิ่นเหล่านั้น ตามเหมาะตามควรแก่วัย เคยนับถือมาจั่งใดก็คงนับถืออยู่จั่งซั้น บ่เปลี่ยนแปลง ญาติพี่น้องทั้งหลายได้รับการนับถือจั่งซี้ ก็สิมีน้ำใจฮักตอบ ให้ความนับถือตอบ และก็ยกย่องเชิดชูผู้อ่อนน้อมนั้นตลอดไป สกุลวงศ์ก็สิสามารถดำรงอยู่ได้ ด้วยความฮักความนับถือและก็เชิดชูกันในวงศ์ตระกูล แม้ในหมู่มิตรสหายก็คือกัน เคยสนิทสนมคุ้นเคยกันมาจั่งใด ก็คงปฏิบัติโตจั่งซั้น บ่กลับกลายเป็นอย่างอื่น เพราะเหตุที่อีกฝ่ายหนึ่งสูงกว่าหรือว่าด้อยกว่า ก็คือบ่นำเรื่องของความเหลื่อมล้ำทางฐานะการงาน ทางยศศักดิ์ หรือว่าทางทรัพย์สมบัติมาเป็นเครื่องวัด หรือว่ามาเป็นตัวขวางกั้นมิตรภาพของทั้งสองฝ่าย เมื่อต่างฝ่ายต่างก็วางโตดีและก็เหมาะสมนำกันจั่งซี้ ก็ย่อมสิผูกใจและก็ผูกมิตรภาพของกันและกันไว้ได้ตลอดไป เห็นบ่ล่ะญาติโยม โอ้ย นี่ต้องขอบคุณเด้อ คุณจันทวี ชัยหั่ง นั่นเข้ามาเยี่ยมทั้งร้อยเอ็ดแล้ว วัดกุดละงม อำเภอวาริน เข้ามาเยี่ยมทั้งร้อยเอ็ดแล้ว คุณสมทวิน สาวละคำ กลับมาเยี่ยมทั้งร้อยเอ็ดแล้วเนาะ คุณทองมี ขันสารัตน์ สาธุ นั่นเห็นบ่ล่ะ เข้ามาเยี่ยมแล้ว พระณรงค์ มหาชัย เข้ามาแล้ว นั่นเห็นบ่ล่ะ มาเยี่ยมทั้งร้อยเอ็ดเด้อ มาเยี่ยมมายาม มื้อนี้ขัดข้อง มื้อนี้ความขัดข้องระบบของโทรศัพท์ ทั้ง สวท ทั้งอำนาจ ทั้งมุกดาหาร นัดกัน นัดหมายกันไว้ คือจับมือกันดีแต่พวกนี่ ยามมันเสีย ยามระบบโทรศัพท์มันเสียเนาะ โอ้ แจ้งเพิ่นแหน่เด้อ โยมสุดใจสุขสายเด้อ แจ้งเพิ่น เพราะว่าบางเทื่อเพิ่นบ่ฮู้เด้ ท่านเจ้าคุณ กดโทรศัพท์ไป กดจั่งใดก็ โอ้ย บ่ได้ สายบ่ว่าง สายบ่ว่าง นี่ล่ะ ห่วงที่สุดก็คือหน้าฝนเนี่ย โยมสู่ผู้สู่คน ท่านเจ้าคุณ เวลาจัดรายการสดนี่ เพราะว่าระบบโทรศัพท์นี่ เพิ่นแกล้งท่านเจ้าคุณนี่ เพิ่นแกล้งบ่ยากเด้ แกล้งบ่รับโทรศัพท์เท่านั้น แล้วก็จบเลยหั่นนะ แกล้งยกหูโทรศัพท์ออกเท่านั้น แกล้งบ่ยากเด้ บ่อยากให้ท่านเจ้าคุณจัดรายการธรรมะนี่ เฮ็ดจั่งซั้นก็สุดยอดแล้วเด้เนี่ย เฮ็ดให้สุดจุดปุดคือกันเด้ แต่ว่ามื้อนี้ดี โชคดีเนี่ย โชคดีทั้งร้อยเอ็ด ท่านเจ้าคุณ เดี๋ยวสิหาว่าท่านเจ้าคุณบ่รับผิดชอบรายการ ท่านเจ้าคุณถ้าบ่ล้มหมอนนอนเสื่อ บ่มีธุระปะปังอีหยังอีหลีนี่ บ่เสียรายการ บ่เสียรายการเนาะ ต้องขอบคุณนั่น เห็นบ่ พระณรงค์ มหาชัย เพิ่นก็เข้ามาทักทายทั้งร้อยเอ็ด เอ้า เพิ่มหน่วยตา มันยังหน่อยอยู่เนี่ย ตามมาอีกหลายๆ นี่ 17 หน่วยตาตอนนี้เนาะ 17 หน่วยตา นี่ล่ะ ญาติโยมสู่ผู้สู่คนเนาะ หลักธรรมคำสอนจึงว่า โอ้ มีแต่แนวดีๆ เด้ คำสอนที่องค์สมเด็จพระสัมมาสัมพุทธเจ้าเพิ่นสั่งเพิ่นสอนไว้เนาะ ถ้าเฮามีเนี่ย มันจะผูกใจกันไว้ได้ ผูกน้ำจิตน้ำใจกันไว้ได้ เพิ่นเอิ้นว่าสังคหธรรมนี่ล่ะ สังคหธรรมทั้งสี่ประการนี่ ย่อมเป็นอุบายควบคุมใจ ควบคุมความสามัคคีของคนทั้งหลายให้แน่นแฟ้น และก็ให้เป็นไปโดยกลมเกลียวกันนี่ล่ะ เพิ่นอุปมาคือจั่งกับเพลาของรถทุกชนิด อย่างเช่นเพลาของรถยนต์ ซึ่งมีหน้าที่ควบคุมล้อรถไว้อย่างแน่นหนา ในขณะที่ล้อรถกำลังหมุนไป ถ้าแม่นว่าเพลารถมันขาดลงกลางคัน ล้อรถมันก็ย่อมหลุดออกไป จั่งซั้นนะ เมื่อล้อรถหลุดไปแล้ว โตรถมันก็แล่นต่อไปบ่ได้ อันนี้เป็นจั่งใด สังคหธรรมนี่ก็มีหน้าที่ควบคุมใจ ควบคุมความสามัคคีของคนทั้งหลายไว้ ถ้าแม่นว่าขาดสังคหธรรมอันแรกนี่แล้วนี่ ผู้คนก็สิต่างคนต่างไปเด้ คุยกันก็บ่ได้ ร่วมกันก็บ่ติด จั่งซั้นล่ะ แม่นบ่ล่ะญาติโยม นี่ล่ะ จึงว่าองค์สมเด็จพระสัมมาสัมพุทธเจ้าเพิ่นตรัส เพิ่นสั่ง เพิ่นสอนไว้ แม่นความเพิ่นเมิด ขอให้พวกเฮานี่ประพฤติตาม ปฏิบัติตาม ใช้ได้เลย เพิ่นจึงบอกเนาะ เป็นภาษาบาลี มีปรากฏอยู่ในพระไตรปิฎกเล่มที่ 21 เพิ่นบอกว่า ทานัญจะ ไวยาวัจจัญจะ อัตถจริยาจะ ยา อิธะ สมานัตตตาจะ ธัมเมสุ ตัตถะตัตถะ ยถารหัง เอเตโข สังคหา โลเก รัฏฐัสสานีวะ ญายโต นี่ อยู่ในพระไตรปิฎกอังคุตตรนิกาย จตุกนิบาต พระไตรปิฎกเล่มที่ 21 เนาะ อุบายสำหรับสงเคราะห์คือยึดเหนี่ยวใจกันและกันไว้มีอยู่สี่ประการ คือทานได้แก่การให้หนึ่ง ไวยาวัจจะได้แก่ถ้อยคำอันดูดดื่มจับใจหนึ่ง อัตถจริยาได้แก่การประพฤติประโยชน์แก่กันและกันหนึ่ง สมานัตตตาได้แก่ความเป็นผู้เสมอในธรรมนั้นๆ ตามสมควรหนึ่ง ย่อมเหนี่ยวรั้งคนทั้งหลายในโลกให้รวมตัวกันอยู่ได้ เหมือนเพลารถเหนี่ยวรั้งล้อรถที่กำลังแล่นไปให้อยู่ได้ฉะนั้น นี่ล่ะ เพิ่นเว้าเพิ่นว่า นี่ล่ะ จึงว่าในวิถีชีวิตของพวกเฮาเนาะ ในการดำเนินตนปฏิบัติโต รักษากะตนกะโต ปฏิบัติเวียกงานอิหยังก็ตามแต่ นี่ ถ้าแม่นว่าเฮาประพฤติ เฮาปฏิบัติ เฮาฮู้จักในการรักษากะตนกะโต จั่งซั้นนะ ฮู้จักจังหวะ เนี่ย จังหวะของชีวิต จั่งซั้น ในจังหวะของชีวิต อยากถึงไวก็ให้ไปช้าๆ เนาะ อยากถึงช้าก็ให้แล่นไวๆ นี่ล่ะ ญาติโยมเนาะ โอ้ โบราณเพิ่นว่า อยากถึงไวก็ให้ไปช้าๆ อยากถึงช้าให้แล่นไวๆ เนี่ย คนเฮานี่มีดีคนท่า อย่าติปุ้นพี่ เวรสิเกี่ยวครอบเอา ควรที่ได้หมายเบิ่งตนเอง มัวหันใจร่วมไผบ่มีได้ ของเพิ่นแพงอย่าเข้าใกล้ ได้โชคแล้วก็อย่าเมามัว เนี่ย เห็นบ่ล่ะ โบราณเพิ่นเตือนสติพวกเฮาเนาะ หลักธรรมคำสอนในทางพระพุทธศาสนา อยู่ในพระไตรปิฎกนี่ โอ้ย จั่งแม่นอยู่ทางอ่านเด้ ท่านเจ้าคุณก็ขยันอ่านคือกันเด้ อ่านพระไตรปิฎกนี่ แต่ละมื้อ แต่ละมื้อ ก่อนสิมาเว้ามาจาสู่ญาติสู่โยมฟังนี่ ต้องศึกษา ต้องค้นคว้า อ่านเบิ่งพระสูตรนั่น อ่านเบิ่งพระสูตรนี่ จั่งซั้นนะ แล้วจึงนำมาเว้า นำมาว่าสู่กันและกันฟังว่า ที่มาที่ไปของพระไตรปิฎกมาจั่งใด จั่งใด จั่งซั้นนะ พระไตรปิฎกคืออีหยัง พระสุตตันตปิฎกมีอีหยังแน่ พระวินัยปิฎกมีอีหยังแน่ พระอภิธรรมปิฎกมีอีหยังแน่ จั่งซั้นนะ ศึกษาค้นคว้า ในขณะเดียวกันเจ้าของก็ประพฤติไปนำ ปฏิบัติตามไปนำเนี่ยล่ะ เพื่อว่าให้เจ้าของได้มีโอกาสในการประพฤติปฏิบัติไปตามหลักธรรม บ่แม่นบอกแต่ผู้อื่น สอนแต่ผู้อื่น แต่ว่าเจ้าของเจ้าโตเนี่ยบ่ประพฤติปฏิบัติมันก็บ่ได้คือกัน นี่ล่ะ คือสิ่งที่นำมาต้อนมาฝากออกตนญาติโยม นำมาเว้ามาว่าสู่ออกตนญาติโยม ให้ได้ยินได้ฟังในมื้อนี้วันนี้เนาะ ขณะนี้ออกตนญาติโยมกำลังติดตามฟังรายการธรรมะอยู่เด้อ อาตมาภาพเจ้าคุณพระเทพวราจารย์ผู้เก่าเนาะ มานั่งเว้านั่งจาสู่ออกตนญาติโยมฟัง มาให้ข้อคิดคติธรรมในการดำรงตนปฏิบัติโต ออกตนญาติโยมติดตามรับฟังรายการนี้แล้ว สิมีข้อคิดสิ่งหนึ่งประการใด แนะนำทางรายการก็อย่าลืมเด้ เขียนจดหมายเข้ามาสู่รายการเนาะ แจ้งผลการรับฟังรายการมาได้ที่รายการธรรมะเนาะ รายการธรรมะ วัดมณีวนารามเนาะ วัดป่าน้อย ตำบลในเมือง อำเภอเมือง จังหวัดอุบลราชธานี รหัสไปรษณีย์ก็ 34000 เนาะ โยมกรสวย ว่าสาธุ มื้อนี้รับฟังทางร้อยเอ็ด เอา ถูกต้อง คุณกิตติ สังกมณี นมัสการท่านเจ้าคุณ โอ้ย สาธุ ขอบคุณ เห็นบ่ล่ะ เอา หน่วยตาเพิ่มขึ้นแหน่จักหน่อยเนาะ ไปเอิ้นมา คุณสุดใจ สุขสาย เข้าไปแล้ว บอกว่ารับฟังรายการแผนที่ธรรมะสดได้ทาง สวท ร้อยเอ็ดครับ โอ้ย ขอบคุณ นั่น เห็นบ่ล่ะ เอิ้นมาก็บ่มานี่ โยมสุดใจ ตามที่เฮาคุยกันแหละ เขาเจ้าถ้าอยู่คลื่นใดแล้ว เขาเจ้าก็สิอยู่คลื่นนั่นน่ะนะ เอิ้นมาก็บ่มา อันนี้ท่านเจ้าคุณเวลาทำงานนี่ บางเทื่อสิเว้าจาสนทนากับโยมสุดใจ สุขสาย บอกว่า นี่เขาเจ้าฟังคลื่นใดท่านเจ้าคุณเนาะ ว่าซั่น เขาเจ้าก็สิอยู่คลื่นนั่น ว่าซั่น เขาเจ้าสิบ่ถามไปหม่องนั่นหม่องนี่นะ บางเทื่อมัน อิหยังก็กดติดตามไว้อะนะ พอเขาเจ้ากดติดตามไว้ ตัวที่กดติดตามมันก็สิ นี่ล่ะ ไป มันก็สิเตือนจังซั่นนะ ก็เลยเฮ็ดให้ตามมาช้าๆ แหน่จักหน่อย แต่ว่าก็ยังตามมาพอสมควรเด้นี่เนาะ คุณสุดใจ สุขสาย บอกว่า รับฟังรายการแผนที่ธรรมะสดได้ทาง สวท ร้อยเอ็ดครับ แม่น มื้อนี้มาจัดทางร้อยเอ็ดเนาะ สาธุ สาธุ ขอบคุณเด้อ โยมสุดใจ สุขสายเด้อ โยมสุมาลีว่าเข้าบ่เป็น โอ้ย เหรอ เข้าบ่เป็นก็บ่ต้องเข้าเนาะ เข้าบ่เป็นก็บ่ต้องเข้า โอ้ นั่นล่ะ โยมสุมาลี เข้ามาบ่เป็นซะบ่ เข้า เอ้า เป็นหยัง โยมสุมาลี ไปได้ บ่แม่นไปร้อยเอ็ดเจ็ดย่านน้ำ คือเพิ่นว่าบ่ ว่าเข้าบ่เป็น โอ้ ญาติโยมอาจสิบอกว่าพี่น้องเพิ่นเข้ามาบ่เป็น โอ้ อาจสิเป็นจังซั่นเนาะ เพราะว่าเพิ่นกดติดตามไว้หม่องใด เพิ่นก็สิติดตามหม่องนั้นจังซั่นน่ะ นี่เห็นบ่ล่ะ ญาติโยมทางร้อยเอ็ดมื้อนี้ต้องทักทายกันแหน่จักหน่อยเด้อ อาจสิ มื้อนี้รู้สึกว่า ฮู้จักว่าเนี่ย การทำงานของท่านเจ้าคุณเนี่ย หลายสิ่งหลายอย่าง มันต้องอาศัยองค์ประกอบต่างๆ ที่เฮ็ดให้เกิดความสมบูรณ์ได้เนี่ย เพราะฉะนั้นมื้อนี้ต้องขออภัย ขออภัยทางคลื่นนครพนมนี่คือสิบ่ได้แน่นอนล่ะ เพราะว่าเพิ่นเกาะติดทางมุกดาหาร เกาะติดทางอำนาจเจริญเนาะ ทางสุรินทร์ก็คือกัน เพิ่นก็คือสิเกาะติด ตามปกติล่ะ สุรินทร์เพิ่นเป็นเครือข่าย นั่นล่ะ แม่นอีหลี เพิ่นเกาะติด เนี่ย มื้อนี้เพิ่นก็ไปถ่ายทอดทางรายการอื่นแล้ว เห็นบ่ล่ะ เข้าบ่เป็น โยมปิยธิดาว่า เช้านี้มาฟังที่ สวท ร้อยเอ็ด ติดตามตลอด ถ้าสถานีมุกดาหารรับฟังบ่ได้ก็เข้า สวท ร้อยเอ็ด ท่านเจ้าคุณ ร้อยเอ็ด ร้อยเอ็ดเพิ่นก็มีตำ เพิ่นมีซุมื้อนะ ยกเว้นมื้อวันศุกร์ ของร้อยเอ็ด ยกเว้นมื้อวันศุกร์นี่ ทางเฟซบุ๊กเพิ่นสิเข้าบ่ได้ เพราะว่าเพิ่นมีรายการท่านผู้ว่าเนาะ ท่านผู้ว่าพบประชาชนหรือจั่งใดจั่งซี้ล่ะ โอ้ เนาะ ญาติก็ยังมีตามมา โยมสมปอง จารุจิต เข้าไปแล้ว บอกว่าเพิ่นจัดตั้ง สวท ร้อยเอ็ด 94 ครับผม ว่าซั่น นั่น เห็นบ่ล่ะ นั่น อ้าว เข้ามา มาบอกกัน โยมลำไย บุญประเสริฐ ตามมาแล้ว ตามมาแล้วเนาะ มื้อนี้ มื้อนี้พระเอกเป็นร้อยเอ็ดเด้อ มื้อนี้เนาะ โอ้ย คุณประมวล กองหนุ่ม สิไปกดแชร์อีหยัง บ่มีรายการ ท่านเจ้าคุณเบิ่ง ท่านเจ้าคุณเบิ่งทางเฟซบุ๊ก ญาติโยมสู่ผู้สู่คนเนาะ เอ้า มาตามมาทางร้อยเอ็ดจั่งซี้ล่ะเนาะ ก็รายการของเฮาก็สิมีทุกมื้อ ญาติโยมสู่ผู้สู่คน แจ้งให้ญาติให้โยมทางร้อยเอ็ดได้รับทราบเด้อ ว่ารายการท่านเจ้าคุณนี่สิมีซุมื้อ โดยเฉพาะทาง สวท ร้อยเอ็ดเนี่ย เพิ่นใจถึงท่าน ผอ. วัชรินทร์ สุขเกษม ท่าน ผอ. เพิ่นใจถึงบอกว่าเพิ่นก็ขอเกาะติด เกาะติดทั้งเจ็ดมื้อเลยว่าซั่น ขอเกาะติดทั้งเจ็ดมื้อ ก็มีบางที่บางมื้อมันอาจสิมีปัญหาระบบ ข้อขัดข้องคือจั่งกับจั่งซี้นี่ล่ะ มันสิแน่นอนอีหยัง ปัญหาความเสี่ยง ความเสี่ยงเนี่ยล่ะ มันมีนะ บริหารความเสี่ยง ท่านเจ้าคุณจึงบริหารความเสี่ยงเนี่ย อย่างมื้อเนี่ย อำนาจเจริญ มุกดาหาร เรียบร้อยเลย เรียบร้อยเลย เข้าบ่ได้ เข้าบ่ได้เนาะ อ่ะ บ่เป็นหยัง ก็ว่ากันไป โยมอันเอื้อมการ เพิ่นบอกว่ากดแชร์แล้ว อ่ะ กดแชร์กดไลค์ให้เพิ่นเนาะ เอา สาธุ โยมจันเพ็ญ เพิ่นโทรมา เอาสิโทรมาแจ้งก็ได้ โอ้ยเนาะ โยมจันเพ็ญเพิ่นโทรมา คือจั่งซี้ ถ้าแม่นว่าท่านเจ้าคุณบ่ได้เข้าไปนี่ เพิ่นสิคิดว่าท่านเจ้าคุณไปไส คือบ่จัดทำรายการจั่งซั้นนะ ท่านเจ้าคุณเนี่ย ถ้าบ่ได้จัดทำรายการอีหลีนี่ สิโทรบอกสถานี สิโทรบอก ไปงานไปการไปหยังก็ตามแต่ ถ้าแม่นว่า ถ้าจัดรายการได้จัดรายการ อย่างมื้อวานเนี่ย ท่านเจ้าคุณไปกรุงเทพฯ พุ้นเด้อหั่นน่ะ ไปทางกรุงเทพฯ จึงว่าเช็ครายการสถานี ว่าเพิ่นออกอากาศไปฮอดหม่องใดหม่องใดจั่งซั้นน่ะ เพิ่นมีรายการอีหยังแหน่ เฮาก็เช็คไปนำ จึงได้ฮู้จักว่าหม่องนั่นหม่องนี่เป็นจั่งซั้น เป็นจั่งซี้จั่งซั้นน่ะ มื้อวานนี่ก็จัดรายการทางกรุงเทพฯ พุ้นเด้ เนี่ย มื้อนี้กลับมานึกว่าสิได้ กำลังสิมารายงานว่าไปอีหยังว่าซั่นไป ปรากฏว่าระบบโทรศัพท์ของ สวท เพิ่นล่มทั้งสองสถานี เฮ็ดให้ขัดข้องไปเบิดเนาะ อ้าว บ่เป็นหยัง ดี สาธุเนาะ เดชะบุญร้อยเอ็ดค้ำไว้เด้ ถ้าร้อยเอ็ดบ่ค้ำไว้มื้อนี้ โอ้ย บ่ฮู้จักเลยว่าท่านเจ้าคุณจัดรายการสดเนาะ ต้องขอบคุณทาง สวท ร้อยเอ็ดหลายๆ ก็แล้วกัน เอากดแชร์กดไลค์ให้เพิ่นเนาะ เอิ้นมาก็บ่มาดอก เนี่ย เพราะว่าครอบครัวแฟนที่ธรรมะของเฮานี่เพิ่นสิติด บางเทื่อเพิ่นก็เข้ามาบ่เป็นจั่งซั้นนะ มันยากคือกันเด้ คนที่เข้ารับชมรับฟังทางเฟซบุ๊กไลฟ์นี่ บ่แม่นของข้อยๆ บ่แม่นธรรมดาคือกัน แสดงว่าคนที่เข้ามานี่เก่งเติบเด้เนี่ย ญาติโยมที่เข้ามานี่เก่งเติบ โยมอันเอื้อมการ โยมลำไยบุญประเสริฐ โยมปิยธิดา โยมกรสวย คุณกิตติ สังคมณี คุณธนพร สุปิจจากขวน ยายศรี พระนรงค์ คุณจันทวี วัดกุดละงุ่ม คุณสมทวิน คุณทองมี ขันสารัตน์ คุณไสสา ดวงมูลเนี่ย โอ้ ถือว่าเก่งเติบเด้นี่ โยมสมพงษ์ จารุจิตเนาะ เข้ามา คุณสุดา จันหอม คุณไพบูลย์ FM คุณนิพนธ์ TKO นี่ ถือว่าสุดยอดเด้นี่ ถือว่าเก่งหลาย เข้ามาทักทายไป สามารถที่สิติดตามทางโซเชียลได้ ฮู้จักท่านเจ้าคุณทำการทำงาน สำหรับคุณสุดใจ สุขสายนั่น เพิ่นเป็นเจ้าหน้าที่ เพิ่นมีความเชี่ยวชาญ เพิ่นมีความรู้ในเรื่องต่างๆ เหล่านี้อยู่แล้วเนาะ เอา นี่ก็เป็นเรื่องของความทันสมัยของโลก ใช้ปัญหาของโลก ใช้เรื่องของโลกมาให้มันเป็นคุณเป็นประโยชน์จั่งซี้ล่ะ เพราะฉะนั้นญาติโยมซุผู้ซุคนเนาะ วิถีชีวิตของพวกเฮา มีน้ำจิตน้ำใจต่อกันและกันจั่งซี้ล่ะ เอาธรรมะมาเป็นแนวทางในการประพฤติปฏิบัติ แม่นบ่ล่ะ คือดังคำที่บอกหั่นล่ะ ธรรมะเป็นยาวิเศษอันเลิศล้น ธรรมะคือทางพ้นทุกข์สงสาร ธรรมะคือเครื่องพ้นจากหมู่มาร ธรรมะคืออาหารของจิตใจเด้ แต่ละมื้อมันเป็นอาหารของจิตของใจ ตื่นขึ้นมา พอได้ยินได้ฟังคำสั่งคำสอน พ่อแม่ครูบาอาจารย์เพิ่นเว้าเพิ่นว่าจั่งซี้นะ เฮาก็ติดตาม มันมีอานิสงส์ตั๊วของการฟังธรรม ผู้ฟังย่อมได้ฟังสิ่งที่ยังไม่เคยฟัง สิ่งใดที่ได้เคยฟังมาแล้วแต่ไม่เข้าใจชัด ย่อมเข้าใจสิ่งนั้นชัด บรรเทาความสงสัยเสียได้ เห็นบ่ล่ะ ทำความเห็นให้ถูกต้องได้ จิตของผู้ฟังก็ย่อมผ่องใส นี่ล่ะ นี่ กตกุโณตามมาแล้ว เอา กตกุโณตามมาร้อยเอ็ดแล้ว สาธุ กตกุโณเด้อ เห็นบ่ล่ะ โอ้ ความทันสมัยญาติโยมซุผู้ซุคน นี่ กตกุโณภิกขุเพิ่นตามมาที่ร้อยเอ็ดแล้ว เอา นี่ สิได้ฮู้จักว่าโลกโซเชียลเนี่ย มันเป็นโลกที่ไวอีหลี ว่าแต่บอกกันปุ๊บปั๊บปุ๊บปั๊บนี่ ตามมาโลดน่ะนะ ตามมาได้โลด ขอบคุณกตกุโณภิกขุเด้อ ไปจั่งใดล่ะ ไปเอิ้นทั้งอำนาจมาอยู่บ่นี่ ไปเอิ้นทั้งอำนาจ ไปเอิ้นทั้งมุกดาหารมาเนี่ย มาเยี่ยมทั้งร้อยเอ็ดของเพิ่นแหน่มื้อนี้เนาะ เพราะว่าร้อยเอ็ดมื้อนี้เพิ่นเป็นพระเอกเลยเนี่ยมื้อนี้เนาะ ได้รูปภาพท่านเจ้าคุณนั่งอ้ำตามอยู่ สวท ร้อยเอ็ดเนาะ นี่ ขอบคุณหลายๆ ก็แล้วกันเนาะ นี่ล่ะ ธรรมัสสวนานิสงส์ เพิ่นเอิ้นว่าธรรมัสสวนานิสงส์ อานิสงส์แห่งการฟังธรรมห้าอย่าง อานิสงส์ก็คือผลที่เกิดขึ้นจากการทำดี ผู้ศึกษา ผู้เล่าเรียนต่างๆ นี่ก็ต้องทำความเข้าใจ นี่ล่ะ ว่าคำว่าอานิสงส์ อานิสงส์เนี่ย ญาติโยมสู่ผู้สู่คน ในการฟังเทศน์ฟังธรรมมันจะมีจังซี่ล่ะ จึงว่าเป็นหยังพวกเฮาจึงพากันตื่นแต่เดิกลุกตั้งแต่เช้า เพราะว่ามันมีอานิสงส์จังซั่นล่ะเนาะ ผู้ฟังธรรมย่อมได้ฟังสิ่งที่ยังไม่เคยฟังจังซั่นล่ะ โอ้ โยมสุมาลีเข้ามาแล้วเนาะ เอามาเยี่ยมทั้งร้อยเอ็ดแล้วเนาะ คุณโยมสุมาลี อุดมลาภ เอา สาธุ ขอบคุณเด้อ ทักทาย ทักทายครอบครัวแผนที่ธรรมะ ท่านเจ้าคุณบ่ได้ไปไส ท่านเจ้าคุณจัดรายการคือเก่า เพียงแต่ว่าระบบโทรศัพท์มันขัดข้องเท่านั้นแหละ ผู้ฟังธรรมย่อมได้ฟังสิ่งที่ยังไม่เคยฟังเนาะ การฟังธรรมแต่ละคราวมีบางเรื่องที่เฮายังบ่เคยฟังมา เวลาได้ยินได้ฟังจากเพิ่นก็สิได้ความรู้เพิ่มเติมหลายยิ่งขึ้นจากการที่เฮาได้ฟังมาแล้วจังซั่นนะ สิ่งใดได้เคยฟังมาแล้ว แต่ว่าบ่เข้าใจชัด ก็ย่อมเข้าใจสิ่งนั้นชัด เนี่ย สิ่งอีหยังก็ตาม ที่เฮาได้ยินได้ฟังเรื่อยๆ บ่อยๆ จังซั่นล่ะ แม้บางเรื่องแม่นบ่ล่ะญาติโยม สิได้ความรู้แปลกใหม่เพิ่มขึ้นโดยลำดับเด้ แม้เรื่องบางเรื่องที่เฮาเคยฟังมาแล้ว แต่ว่าความเข้าใจยังบ่แจ่มแจ้งชัดเจน เมื่อฟังซ้ำแล้วซ้ำอีก เห็นบ่ เขาจึงบอกว่า อยากฟังซ้ำ อยากฟังซ้ำ เห็นบ่ล่ะญาติโยม อยากฟังซ้ำ เมื่อฟังซ้ำอีก ซ้ำแล้วซ้ำอีก ความเข้าใจก็สิเพิ่มขึ้น และก็ทุกครั้งถ้าฟังและก็คิดตามไป ความเข้าใจก็สิเพิ่มปริมาณสูงขึ้นเรื่อยๆ ไป จังซั่นล่ะ บรรเทาความสงสัยได้นี่ล่ะ เรื่องที่เฮาบ่เคยฟัง หรือว่าเรื่องที่เคยฟังแล้ว แต่ว่าบ่เข้าใจชัด พอได้ฟังเข้าอีก ความลังเลสงสัยบ่แน่ใจในเรื่องราวเหล่านั้นก็ค่อยๆ หายไป มีความเข้าใจชัดเจนยิ่งขึ้นโดยลำดับ ซึ่งบางเรื่องอาจสิต้องฟังหลายๆ เทื่อ คิดเรื่องนั้นบ่อยๆ ก็สิซ่อยให้ความสงสัยมันเบาบางไปจากจิตใจ แล้วก็ทำความเห็นให้ถูกต้องได้ ก็คือซ่อยให้มีความเห็นถูกต้องตรงตามหลักธรรมที่พระพุทธเจ้าทรงแสดงเอาไว้ บางเรื่องเฮาบ่แน่ใจว่าอีหยังคือความถูก อีหยังคือความผิด แม่นบ่ล่ะ แต่ว่าเมื่อได้ฟังธรรมที่เพิ่นแสดงก็สิแยกได้อย่างชัดเจน เลือกทางถูกทางผิดได้ เนี่ย ที่สำคัญก็คือว่า จิตใจนี่ล่ะญาติโยมเนาะ จิตใจนี่ล่ะของผู้ฟังก็ย่อมผ่องใส ความผ่องใสแห่งจิตมันสิเกิดขึ้นมาได้นี่ล่ะ ความผ่องใสแห่งจิตสิเกิดขึ้นมาได้ เพิ่นก็บอกว่าผู้ฟังสิต้องเข้าฟังใกล้ๆ ก็คือได้ยินได้ฟังเสียงนั้นชัดเจน เงี่ยหูลงฟัง ใจกำหนดพิจารณาข้อความแห่งธรรมไปตามลำดับที่เพิ่นแสดง เวลานั้นถึงแม้สิมีกิเลสอยู่ แต่ว่าเนื่องจากจิตใจเฮามันจดจ่ออยู่ที่ธรรมะ กิเลสมันก็สงบไป ใจก็สิผ่องใสปรากฏขึ้นในขณะที่ฟังธรรม เห็นบ่ล่ะ นี่ เวลาที่ฟังเทศน์ฟังธรรม มันก็ได้อานิสงส์จังซี่แหละเนาะ อานิสงส์ก็คือผลที่เกิดขึ้นจากการฟังธรรมนี่ล่ะ มันเป็นผลที่บุคคลเห็นได้ในขณะนั้น ก็คือในขณะที่ฟังธรรมนั่นแหละ และก็ผลเหล่านั้นก็คืออานิสงส์มันก็สิสืบต่อไป แม้ในการภายภาคหน้า มันก็สิได้ถูกเก็บไว้ภายในจิตใจของคนนั่นละ อำนวยผลให้มีสติปัญญาเพิ่มขึ้นโดยลำดับ จังซี่ล่ะ นี่ล่ะญาติโยม เฮาจึงมีโอกาสในการตื่นตั้งแต่เดิก ลุกตั้งแต่เช้ามาฟัง จังซี่แหละเนาะ ธรรมะเป็นยาวิเศษอันเลิศล้น ธรรมะคือทางพ้นทุกข์สงสาร ธรรมะคือเครื่องพ้นจากหมู่มาร ธรรมะคืออาหารของจิตใจ เห็นบ่ล่ะญาติโยม บางเทื่อนี่ในการฟัง การอ่านเนี่ย ก็ท่านเพิ่นสิมีหัวใจ หัวใจบัณฑิตบ่ สุจิปุริ เพิ่นว่า สุจิปุริ สุจิปุริสัมปันโน เนี่ย สุจิปุริวินิมุตโต บัณฑิโต เนี่ย สุจิปุริ สุก็คือฟัง แม่นบ่ จิก็คือคิด จังซั่นนะ ปุก็คือปุจฉา ลิก็คือลิขิต จังซั่นล่ะ ลิขิต เนี่ย เพราะฉะนั้นในวิถีชีวิตของความเป็นผู้เป็นคน เฮาจึงมีสิ่งต่างๆ เหล่านี้อยู่ในโตในตนของพวกเฮาอยู่ตลอดกาลตลอดเวลาเนาะ เอา เดี๋ยวให้ญาติโยมทางร้อยเอ็ด มีคนติดตามรับฟังท่านเจ้าคุณเข้ามาเป็นเดือนแหละเด้เนาะ เข้ามาเยี่ยมทางร้อยเอ็ดนี่เป็นเดือน มีญาติมีโยมติดตามรับฟัง ญาติโยมทางร้อยเอ็ดติดตามรับฟังรายการนี่ มีอยู่บ่นอ ท่านเจ้าคุณก็สงสัยอยู่ได้ว่ามีครอบครัวแผนที่ธรรมะทางร้อยเอ็ดเพิ่มขึ้นบ่ มีคนฟังอยู่บ่ ท่านเจ้าคุณมาเว้ารายการนำนี่อยากฮู้จักอยู่เนาะ ถ้าแม่นว่าถ้ามีผู้ฟังอยู่นี่ โทรศัพท์มาหาท่านเจ้าคุณแหน่ มีอยู่บ่ทางร้อยเอ็ด หรือว่าบ่มีผู้ใดฟังเลยเนาะ ลอง ถ้ามีเด้อ กดโทรศัพท์มาหาแหน่ทาง สวท ร้อยเอ็ดเด้อ มื้อนี้ได้เช็คทางร้อยเอ็ดนิดหนึ่งเนาะ 081 389 8319 เป็นจั่งใด มีคนรับฟังอยู่บ่ทางร้อยเอ็ด ลองโทรมาเบิ่งกันได้เด้อ เปิดสายให้ทางร้อยเอ็ด เดี๋ยวเปิดโทรศัพท์หรือยังล่ะ มีแต่บอกเปิดสาย เปิดสาย บางเทื่อปิดโทรศัพท์ไว้ ญาติโยมสู่ผู้สู่คน บางเทื่อท่านเจ้าคุณ เดี๋ยวขอเช็คโทรศัพท์แป๊บหนึ่งเด้อ เพราะว่าบางเทื่อปิดโทรศัพท์ไว้ แม่นอีหลี ปิดโทรศัพท์ไว้แป๊บเดียว แป๊บเดียวเด้อ แป๊บเดียว จดเบอร์ไว้ก่อน จดเบอร์ไว้ก่อน เดี๋ยวเปิดโทรศัพท์ซะก่อน บางเทื่อปิดโทรศัพท์ไว้เนาะ 081 โอ้ย เปิดยากแต่ละ 081 389 8319 นั่น มันสิเอาจริงเอาจังแหละ โทรศัพท์ก็เปิดยากได้บัดนี้ ญาติโยมสู่ผู้สู่คน จัดรายการสดๆ ต่อ บางเทื่อเบิ่งหม่องนั่น เบิ่งหม่องนี่ เบิ่งผู้ที่เพิ่นเข้ามาทักทายจั่งซั่นนะ โยมสุมาลีบอกว่า มาเกือบบ่พ้อ ว่าซั่น มาเกือบบ่พ้อ แม่น ดีเด้เนี่ย ยังตามมาทั้งร้อยเอ็ดได้ ตั้ง 10 กว่าหน่วยตาเนาะ ตั้ง 10 กว่าหน่วยตา มีผู้ฟังทั้งวิทยุอยู่บ่ เดี๋ยวขอเช็ค ญาติโยมมีฟังอยู่บ่เนี่ย หรือว่าบ่มีผู้ใดฟังเลยทั้งร้อยเอ็ดเนี่ย เป็นตาเงิดคือกันแน่นอน แต่บ่มีคนฟังรายการเลยนี่ แสดงว่ารายการนี่ใช้บ่ได้เด้เนี่ย แต่บ่มีคนติดตามรับฟังเลยนี่เนาะ เดี๋ยวเบิ่ง เจริญพร พระอาจารย์ ฟังดีอยู่เด้อ ชัดเจนดีอยู่ค่ะ ฟังทั้งร้อยเอ็ดแม่นบ่เนี่ย จ้า อยู่ร้อยเอ็ดนี่ล่ะ ฟังอยู่ร้อยเอ็ดค่ะ โอ้ ฟังคลื่นร้อยเอ็ด โอ้ย ขอบคุณ ขอบคุณ โอ้ย สาธุ ฟังทั้งคลื่นร้อยเอ็ดน่ะ เห็นบ่ มีอยู่เนาะ มีผู้หนึ่งแล้ว มีผู้หนึ่งแล้ว เอาผู้ใดสิโทรมาอีก 081 389 8319 โอ้ ฟังอยู่ ฟังอยู่ ดังดีอยู่ บัดนั้น โอ้ เพิ่นฟังทางร้อยเอ็ดเนาะ โยมปิยธิดา น้อมกราบนมัสการ เข้ามา เอา ขอบคุณหลายๆ ขอบคุณหลายๆ มีมาผู้หนึ่ง มีมาผู้หนึ่ง พอได้ฮู้จักว่าเจ้าของเว้าไปนี่ มีคนติดตามรับฟังอยู่อะนะ บ่เสียเวลาเนาะ ตั้ง 1 ชั่วโมงพุ้นเด้ 1 ชั่วโมงบ่มีคนฟังจักคนเลยนี่ หวาย มันบ่ได้เรื่องคือกันเด้หั่นเนาะ แสดงว่าเจ้าของนี่บ่ฮู้จักในการนำอีหยังมาเว้าสู่พี่สู่น้องฟังเด้นี่ ญาติโยมสู่ผู้สู่คนเนาะ เอา มีอยู่บ่ เบิดแล้วบ่ เบิดส่ำนี่เนาะ เบิดหมานเด้น่ะ มีสายเดียวว่างั้นเนาะ มีสายเดียว มีอยู่บ่ 081 389 8319 ผู้ใดตั้งฟังทั้ง สวท ร้อยเอ็ดแน่นี่ มีแต่เข้ามาทั้งเฟซบุ๊ก มีแต่ดึงมาทั้งอำนาจ ทั้งไอ้นั่นเนาะ เจริญพร กราบนมัสการเจ้าค่ะ อยู่ไสนี่ อยู่นี่ค่ะ ฟังอยู่เด้อ ฟังซุมื้อค่ะน้อย ฟังซุมื้อ อยู่บ้านใดคุณโยม อยู่บ้านขวงใหญ่ ภูเขาหลวงค่ะ อ๋อ ทุ่งเขาหลวงเนาะ โอ้ย ขอบคุณ ขอบคุณหลายๆ เด้อ คุณโยมหยังนี่ ซื่อหยัง คุณโยมหยัง ซื่ออัน ซื่อเล่นก็ได้ ค่ะ ซื่อว่าจั่งใดก่อน ซื่อเล่น ว่าซื่อดีเลยเจ้าค่ะ แม่นวลจันทร์สุดหลา โอ้ แม่นวลจันทร์สุดหลา ร้อยเอ็ด โอ้ย สาธุ ขอบคุณแม่นวลจันทร์สุดหลาเด้อ สาธุ มีคนฟังอยู่ เจริญพร เจริญพร หนึ่ง ฟังอยู่ร้อยเอ็ดครับ ฟังอยู่ร้อยเอ็ด อยู่บ้านใด อยู่ตลาดทุ่งเจริญครับ ตลาดทุ่งเจริญร้อยเอ็ดเนาะ โอ้ ครับ ครับ สาธุ อยากให้เพิ่มเติมอีหยังบ่ รายการเนี่ย ครับ ครับ ดีครับ ดี โอเคครับ ดีอยู่เนาะ เว้าเป็นภาษาบ้านเฮาเนาะ ครับ ครับ สาธุ โอ้ย สาธุ ขอบคุณนะ เห็นบ่ มีอยู่ โอ้ย สาธุ โอ้ย ดีใจเด้อบัดนี้ มีอยู่ มีอยู่ ได้เช็ครายการทั้งร้อยเอ็ดเด้อเนี่ย โอ้ย มีอยู่ เอา อีกสายหนึ่ง อีกสายหนึ่ง เอา เจริญพร เจริญพร ได้ยินบ่เนี่ย 7268 ได้ยินอยู่ค่ะน้อย อยู่บ้านใด อยู่จัตุ อยู่จัตุ จัตุรพักษ์แม่นบ่ ฮะ จังหวัดร้อยเอ็ดค่ะน้อย จังหวัดร้อยเอ็ดเนาะ อีแม่เนาะ โอ้ย สาธุ ขอบคุณเด้อ นมัสการ สาธุ สาธุ ซื่ออีหยัง ซื่ออีหยัง ซื่อแม่ดวง ขันทวงศ์ แม่ดวง ขันทวงศ์ จากจตุรพักตร์เนาะ เออ สาธุ ขอบคุณหลายๆ เด้อ สาธุ โอ้ย มีคนฟังอยู่ตัวนี่ เออ นั่น เออ เป็นตาออนซ้อนอยู่แน่เนี่ยบัดนี้ โอ้ เป็นตาออนซ้อน เออ ได้เช็คตังร้อยเอ็ดเนาะ เอา ขอบคุณ ขอบคุณ เนี่ย มื้อนี้เบิดเวลาอีกแล้ว โอ้ยเนาะ ได้ส่ำนี่ เออ นี่ มีคนฟังอยู่เด้อ ท่านวัชรินทร์ สุขเกษมเด้อ ท่าน ผอ. เด้อ มื้อนี้มีคนฟังอยู่ โอ้ นี่ นึกว่าสิบ่มีคนฟัง ท่านเจ้าคุณมาเว้า ปมมาลกโปกเป๊ก นึกว่าบ่มีคนฟัง มีคนฟังอยู่ตัวนี้เนาะ ขอบคุณ เอาละ ส่ำนี้เนาะ นี่ล่ะ อยากถึงไวก็ให้ไปช้าๆ เด้อ อยากถึงช้าก็ให้แล่นไวๆ คนเฮานี่มีดีคนท่า อย่าติพุ้นพี้เวรสิเกี่ยวครอบเอา ควรสิได้หมายเปิงตนเอง มัวหันใจห่วงไผบ่มีได้ โอ้ย เบิดเวลาแล้ว เจริญพร ได้ยินบ่ ค่ะ นมัสการค่ะ อยู่ไสนี่ ค่ะ อยู่อำเภอจตุรพักตรพิมาน โอ้ จตุรพักตรพิมาน ฟังคลื่นของร้อยเอ็ดชัดเจนบ่ ค่ะ ฟังอยู่คู่มื้อเลยค่ะ ฟังคู่มื้อเลย ขอบคุณหลายๆ เด้อ คุณโยมเด้อ ค่ะ สาธุ จตุรพักตรเนาะ เอา อนุโมทนา เบิดเวลา เบิดเวลา สำหรับมื้อนี้ ขอขอบคุณท่านผู้อำนวยการ ท่านวัชรินทร์ สุขเกษม ขอบคุณวิทยุชุมชนทุกคลื่นทุกหม่องทุกบ่อนที่รับสัญญาณ ขอบคุณออกตนญาติโยมผู้ที่เพิ่นโทรเข้ารายการ โอ้ย ดีใจหลาย นึกว่าสิบ่มีผู้ใดโทรเข้ารายการเลย ขอบคุณ ขอบคุณหลายๆ ก็แล้วกันเด้อ ขอบคุณ ขอบคุณทุกผู้ทุกคนเนาะ สำหรับมื้อนี้ขออ้างอิงเอาคุณพระศรีรัตนตรัย พระบารมี หลวงพ่อพระแก้วโกเมน องค์ศักดิ์สิทธิ์ ซึ่งประดิษฐานอยู่วัดป่าน้อย คุ้มครองปกปักรักษาญาติโยม อยู่เย็นเป็นสุข อยู่ดีมีสุข อยู่ดีมีแฮง เจริญ เจริญรุ่งเรืองตลอดกาลนานเทอญ ขอเจริญพร